މިދެންނެވި އޭގެ އިތުރުން ހިމެނޭނެ އަޅުގަނޑުމެން ވީރާނާޔަށް ފިލްމަށް، މި ފިލްމުގަ ނުހިމެނޭ އެކަމް ފިލްމަށް މި އަޅުގަނޑުމެން ހޭލުންތެރިކުރުމުގެ ގޮތުން އެއްކޮށް އާއްމުންނަށް ދައްކާލަ، ގިނަ ލަވަކިޔުންތެރިންތަކެއްގެ އަޑުން ކިޔާ ކުޅެފަ އިންނަ ލަވަ އިންނާނެ ވީރާނާ. އެ ލަވަ ވެސް ހިމެނޭނެ ތީގަ. އިންސާނުންނޭ ޅަކުދިން ޝިކާރަ ކުރުން މުޅިން ހުއްޓާލަމާ، ޖިންސީ ނުބައި ގޯނާތަކުން އެކުދިން ސަލާމަތް ކޮށްދެމާ. ޅަކުދިންގެ ހަޔާތް ވީރާނާވިޔަ ނުދެމާ. ވީރާނާ، ވީރާނާ، ވިޔަ ނުދެމާ. ޕްރޮމޯޝަން ލަވަ މީ ވަރަށް މިހާރު ކާމިޔާބު ލަވައެއް ގޮތުގަ މިވަނީ. މީ ކިހިނެއްތޯ ކޮމެންޓްސް ބެލުންތެރިންގެ މި ލަވަޔަށް؟ އެއީ ދެން މިދެންނެވި ލަވަ އެއީ އާ ސްޓައިލެއްގެ ލަވައެއް. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ 18 ލަވަކިޔުންތެރިންގެ އަޑުން ދެން ގާތްގަނޑަކަށް ރާއްޖޭގެ ރެކޯޑެއް ކަން އެހާ ގިނަ ލަވަކިޔުންތެރިން އެއް ލަވަޔަކު ކިޔާފަ އަދި ކުޅެވެސް ދީފަ. އެހެންވީމަ މީ ވަރަށް އާއްމުންގެ ތެރޭ ވަރަށް މަގުބޫލު ލަވައެއް. އޭގަ އެކަ މީ އާދަމް ހަލީމް ހައްދަވަދެއްވާފަ ޅެމަކީ ވެސް މިހާރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވާ މައްސަލައެއްގެ މައްޗަށް ހަމަ ބިނާކޮށް ވަރަށް ގިނަ މީ މެސެޖްތަކެއް ދޭ ލަވައެއް. އެހެންވީމަ ދެން ފުދޭވަރަކަށް ރަނގަޅު ކޮމެންޓްސް. މިހާރު ފިލްމްގެ ކިތައް ޝޯ އެޅުވިއްޖެތޯ؟ މިހާރު އަޅުގަނޑުމެން މި ދަނީ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ޓާގެޓަކީ 20 ޝޯ ހައުސްފުލް ކުރުން. ގާތްގަނޑަކަށް މިހާރު 16 ޝޯ ހައުސްފުލް ވެގެން މި ދަނީ. ދެން އިރާދަކުރެއްވިޔާ ހަމަ މީ އަޅުގަނޑުމެން އުއްމީދު ކުރި ފެންވަރަށް ހިނގާ ރަނގަޅު ތަރުހީބެއް ލިބެމުން މި ދަނީ. ބެލީމަ އާގޮތެއް މިވަނީ، ކީއްވެބާއޭ ބީހިލީމަ ހިތްމަގޭ ތެޅެނީ. ތިޔަ ނަޒަރުގެ ފަރިކަން ފެނިފަ މި ހިއްސުތަކެއް ވިރެނީ. މިހާރު މި ހިސާބަށް ފިލްމް އައިސް އިރު ތާނެ ބެލުންތެރިންގެ ތަރުހީބު ކިހިނެއްތޯ ވަނީ ކޮމެންޓްސްއާ؟ ބެލުންތެރިންގެ ތަރުހީބު ވަރަށް ރަނގަޅު. އެހެންވީމަ ދެއްތޯ މި އަހަރުގެ އިރާދަކުރެއްވިޔާ ރެކޯޑް އަދި މި. އެހެންވީމަ ފުދޭވަރަކަށް މި އަޅުގަނޑުމެންގެ މި ފިލްމަކީ މުޖްތަމަޢުގަ ހިނގަމުންދާ މައްސަލައެއްކަން އަޅުގަނޑުމެން ހޭލުންތެރި ކުރުވުމުގެ ގޮތުން ފުރަތަމަ އެއް މަގްސަދެއް ހޭލުންތެރި ކުރުވާފަދަ މެސެޖަކާ އެކީ ރީތި ފިލްމެއް ބަލާލަން އަޅުގަނޑުމެން ތައްޔާރުކުރި ފިލްމެއް. ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން މަސައްކަތްކޮށްގެން ތައްޔާރުކުރި ފިލްމެއް. އަޅުގަނޑު ދަންނާނެ އަޅުގަނޑުގެ ވާހަކައެއް، އަޅުގަނޑުގެ ސްކްރިޕްޓެއް މީ އަޅުގަނޑު އަމިއްލައަށް ފަހަކަށް އައިސް މި ހަދަނީ. ދެން އަޅުގަނޑު މަސައްކަތް ކުރަން ގާތްގަނޑަކަށް މީ 6 މަސް ދުވަސްވަރު އަޅުގަނޑު ސްކްރިޕްޓަކަށް މަސައްކަތް ކުރަން އަޅުގަނޑުގެ ފިލްމެއްގަ. އެހެންނަމަވެސް މި ފިލްމަކީ އަޅުގަނޑު ހަމަ 4 ގަޑިއިރު ތެރޭގަ މަންމަޔާ ޔޫއްޕެގެ އެދުމަކަށް ލިޔެދިން ވާހަކައެއް. އެހެންވީމަ އެއާ ބަލާފަ އަދި އަލަށް އަޅުގަނޑު ފިލްމް ޑައިރެކްޓް ކުރަން ފެށި ފަހުން އަލަށް މި އަޅުގަނޑުގެ ސްކްރިޕްޓެއް އެހެން ފަރާތަކުން މި ހަދަނީ. ޔޫއްޕެ މި ހެދީ މި ފިލްމް. އެއާ ބަލާ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ވަރުގެ ކާމިޔާބެކޭ މި ފިލްމަށް މި ލިބެނީ. ދެން ފިލްމް ވީސީޑީގެ ކިހިނެއްތޯ ތަރުހީބު؟ ފިލްމްގެ ވީސީޑީ މީ މިހާތަނަށް އަޅުގަނޑުމެން ރާއްޖޭގަ އާ ކަމެއް އެ ފިލްމު ހިނގަމުން ދަނިކޮށް، ފިލްމްގެ ލަވަތަކުގެ ވީސީޑީ ނުކުތުން. އެހެންވީމަ ފުދޭވަރުގެ ބާރު ސްޕީޑްގަ ފިލްމްގެ ލަވަތަކުގެ ވީސީޑީ ހިނގަމުން އެބަދޭ. ދެން ފިލްމް ނިންމާލުމަށްފަހު ޑީވީޑީއެއް ގޮތުގަ ނެރެން ގަސްތު ކުރައްވަންތޯ؟ ފިލްމު ނެރޭނަން، އެކަމަކު އަދި އަޅުގަނޑުމެން ވަކި ތާރީހެއް މިހާ ދުވަސް ތެރޭ ނެރޭނަމޭ އެހެން ދަންނަވާކަށް ނޭނގެ. ނެރޭނެ އަދި ހަމަ ކޮންމެސް ދުވަހަކު ނެރޭނެ. ނަހުލާގެ ދެން އިތުރު އުފެއްދުމެއް ފެންނާނެތޯ ވަރަށް އަވަހަށް؟ އަޅުގަނޑުގެ އަމިއްލަ ފިލްމެއް، އަޅުގަނޑު ސީދާ ޑައިރެކްޓް ކުރާ ފިލްމެއް އިރާދަކުރެއްވިޔާ މި އަންނަ އަހަރު ތެރޭގަ އަޅުވާނަން. ދެން އެންމެ އަވަހަށް އަޅުގަނޑުގެ ފެންނާނެ އަޅުގަނޑުމެން ކްރިސްޓަލް އެންޓަޓެއިންމަންޓްގެ ފަރާތުން ޕްރޮޑިއުސް ކުރާ ފިލްމް ހެޔޮނުވާނެ. އެއީ ޔޫއްޕެ ޑައިރެކްޓް ކުރާ ފިލްމެއް. ދެން އަޅުގަނޑާ ޔޫއްޕެއާ ވަރަށް ގުޅިގެން މަސައްކަތްތަކެއް ކޮށްފަ ހުރި ހަމަ މި ދެންނެވި ކަހަލަ މި ފިލްމު ފަދަ އެކަމަކު ތަފާތު މުޖްތަމަޢުގަ ހަމަ ސިއްރު ކުރެވިފައި އެހެން މައްސަލައަކާ ބެހޭ ގޮތުން ތައްޔާރު ކުރާ ފިލްމެއް. އާއްމުންގެ ފުދޭވަރަކަށް ތަރުހީބު ލިބޭ ޒާތުގެ ފިލްމެކޭ އަޅުގަނޑު ދަންނަވާނީ ހެޔޮނުވާނެ. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މި އަހަރު ފަހުކޮޅު އަޅުވަން. މިހާރު އޭގެ އެއްވެސް މަސައްކަތެއް ފެށިއްޖެތޯ؟ ނިމިފަ. ފިލްމު ނިމިއްޖެ. ދެން އަޅުގަނޑުމެން ރަނގަޅު ތާރީހަކަށް މިހާރު މި އިންތިޒާރު ކުރަނީ. އޯކޭ. ވަރަށް ބޮޑަށް ތެންކް ޔޫ މިކޮޅަށް ދެއްވި އަޅުގަނޑުމެންނަށް ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކައި. ޝުކުރިއްޔާ. އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުންނަށް ބަލާ ހިތްވި ކަހަލަ މައުލޫމާތުކޮޅެއް ލިބިގެން ދިޔަ ކަމަށް. ފިލްމީ ރިޕޯޓަކީ ފިލްމީ ދާއިރާގެ އެކި ކަންތައްތަކަށް ބަލާލާ ތައްޔާރު ކޮށްފައިވާ ރިޕޯޓްތަކެއް. އެގޮތުން ކޮންމެ ހަފްތާއެއްގަ ވެސް ކޮންމެސް ހާއްސަ ކަމަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާނެ ފިލްމީ ރިޕޯޓްތަކެއް ތައްޔާރު ކޮށްލާފަ. އެގޮތުން މި ހަފްތާގެ ރިޕޯޓް ބައްލަވާލައްވާ. ފިލްމެއް ބެލުންތެރިންނާ ހަމަޔަށް ގެނައުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. ކެމެރާގެ ކުރިމަތީގަ ހަރަކާތްތެރިވާ ފަންނާނުންނެކޭ އެއްފަދައިން، ކެމެރާގެ ފުރަގަހުގަ ހަރަކާތްތެރިވާ ހުރިހާ ފަރާތްތަކެއްގެ ހިއްސާވެސް ފިލްމެއް ހެދުމުގަ ވަރަށް މުހިއްމުވާނެ. މިއަހަރު ފެށިގެން މިހާތަނަށް ކޮންމެ މަހަކު ފިލްމެއް ބޮޑު ސްކްރީންގަ އަޅުވަމުން އެބަ ގެންދޭ. މިއިން ކޮންމެ ފިލްމެއް ބަލާލިޔަސް ފާހަގަވާ އެއްކަމަކީ، ފިލްމްތަކުގެ ލީޑް ރޯލް އަދާކުރަން ހުރިހާ ފިލްމްތަކެއްގަވެސް އުޅެނީ އެއްބައެއްކަން. ފިލްމްގެ ބޮޑު ރޯލަކުން އާ ތަރިއަކު ނުފެނެއެކޭ ބުނުމަކީ ދޮގަކަށް ނުވާނެ. މިހާ ހިސާބުން އުފެދޭ ސުވާލަކީ، އާ ތަރިން ނުލިބެނީ ކީއްވެގެންހޭ؟ ނޫނީ މި ދާއިރާއަށް ވަންނަން ބޭނުން ނުވަނީ ކީއްވެގެންހޭ؟ ނޫންނަމަ ޕްރޮޑިއުސަރުން ރިސްކެއް ނަގަން ބޭނުން ނުވަނީހޭ؟ މި ހުރިހާ ސުވާލަކީ މިހާރު މި ދާއިރާގަ ކުރަމުންދާ އާއްމު ސުވާލުތަކެއް. އެކްޓު ކުރުމަކީ އެމީހެއްގެ ގައިގަ ހުންނަ ހާއްސަ ހުނަރެއް. ދިވެހިރާއްޖޭގެ އެކްޓިން ކިޔަވައިދޭ ހާއްސަ ތަނެއް ނެތްކަމުގައިވިޔަސް، ރާއްޖެއިން ބޭރުން މި ދާއިރާއަށް ފަންނީ ތަމްރީން ލިބެން ހުރޭ. ރާއްޖޭގަ މިކަހަލަ ތަނެއް ހުންނަނަމަ، މިއީ މި ދާއިރާއިން ކުރިއަށްދާން ބޭނުންވެފާ ތިބި އެތައް ޒުވާނުންނަކަށް ހުޅުވިގެންދާ ރަނުގެ ދޮރޯއްޓަކަށް ނޫނީ ވެގެން ނުދާނެ. މިހާރުވެސް މި ދާއިރާއިން ނިކުންނަން ބޭނުންވާ އެތައް ޒުވާނުންނެއް ތިބިކަން ފާހަގަކުރެވޭ. މި ދާއިރާގެ ބައެއް ޕްރޮޑިއުސަރުންނާ ވާހަކަ ދައްކާލުމުން އެމީހުން ވެސް ބުނަމުން ގެންދަނީ ފިލްމްތަކުގެ ލީޑް ރޯލްތަކުން އާ ތަރީންނަށް ފުރުސަތު ދޭން ބޭނުންވާ ކަމަށް. މިހާރުވެސް އެމީހުންގެ ބައެއް އުފެއްދުންތަކުގަ އާ ތަރިން ހިމެނުމަށް މަސައްކަތް ކުރާ ކަމުގަ. ނަމަވެސް މައްސަލައަކީ ހުނަރުވެރި ޒުވާނުން ލިބުމުގެ ދަތިކަން ކަމަށް. ބައެއް ޕްރޮޑިއުސަރުން ބުނަނީ މިހާރު ފިލްމީ ދާއިރާގެ ވިޔަފާރި ހުރި ގޮތުން މިހާރު ރިސްކެއް ނެގެން ނެތްކަމަށް. މުޅިން އާ ތަރިން ލައިގެން ފިލްމެއް ހެދުން އެއީ އެންމެ ފައިދާވާނެ ގޮތް ނޫން ކަމަށް. އެ ފިލްމްގަ ހަރަކާތްތެރިވާ ތަރިންނަކީ ވެސް ފިލްމް ކާމިޔާބުވުމުގަ ވަރަށް ބޮޑު ހިއްސާވާ ބައެއް ކަމަށް. ފިލްމުތަކުގަ ލީޑް ރޯލް ކުޅެން ކަމުގަ ވިޔަސް އަދި ކިތަންމެ ކުޑަ ބައެއް ކުޅެން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ވެސް، ޕްރޮޑިއުސަރު ވެސް އަދި ޑައިރެކްޓަރު ވެސް ބަލާ ކަންތައްތަކެއް އެބަ ހުރޭ. އެ ރޯލަކަށް ފިޓުވޭތޯ އެންމެ ފުރަތަމަ މި ބަލަނީ. ދެން ޕަބްލިކަށް އަސްލު އަޅުގަނޑުމެން ފިލްމު މި ހަދަނީ ފިލްމު ބަލާ އޯޑިއަންސެއް ކަމަށް ވާތީ، ފިލްމު ބެލުންތެރިންނަށް އޭނަގެ ފަރާތުން އެބަ ފެންނަން ޖެހޭ ހުނަރު ނޫނީ އެ ފިލްމުގެ ދައްކުވާދޭން ޖެހޭ ރޯލު އޭނަ ކުޅެވިދާނެތޯ ނޫނީ ކުޅެވޭވަރު މީހެއްތޯ ބަލާފަ އެ ރޯލަކަށް މީހުން މި އައްޔަން ކުރަނީ. އެ އަދި މިހާރު ބާ ސްޓާރެއް ކަމުގަ ވެސް. އެހެން އަދި އަލަށް އަންނަ ސްޓާރަކަށް އަލަށް މިކަމުގެ ތެރެއަށް ވަންނަން ބޭނުންވާ ބޭފުޅެއްގެ ވެސް އެ ފެންވަރު ހުރިތޯ އަސްލު ކޮންމެ ޕްރޮޑިއުސަރެއް ވެސް ކޮންމެ ޑައިރެކްޓަރެއް ވެސް އެބަ ބަލާ. ދެން ބޮޑު ދިގު ފިލްމަކަށް އަދި ހާއްސަކޮށް ފީޗަރ ފިލްމްތައް ހަދާއިރު، އެ ފިލްމެއްގެ ލީޑު ކުޅޭ މީހާގެ އެ ފެންވަރު ނެތްކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެ ނެގެނީ ވަރަށް ބޮޑު ރިސްކެއް. އެހެންވީމަ، އެއީ ކަންނޭނގެ އަސްލު ފިލްމުތަކުގެ ލީޑް ރޯލަށް އާ ފަންނާނުން ނުފެންނަ ކަމަކީ. މައުސޫމުވި ޅަކުދިންގެ ހަޔާތް ވީރާނާވިޔަ ނުދެމާހޭ. ގައުމުން މި ވަބާ ނެތިކޮށްލަން އެންމެން އެއްކަށް ގުޅަމާހޭ. ލޮބުވެތި ޅަދަރީންނަށް އެކުރާ ގޯނާޔާ މެދު ހޭލާށޭ. ގައުމުން މި ނުބައިވި ޖަރީމާ ފިލުވާލަން އަދު އުޅެމާހޭ. ޅަކުދިންގެ ހަޔާތް ވީރާނާވިޔަ ނުދެމާ. ވީރާނާ، ވީރާނާ ވިޔަ ނުދެމާ. ނޫރީތި ލޯތްބޭ ދުރުގާ ވުން ހިތްނޭދޭ. ބަދުނަސީބޭ ވަނީ ފުން ހިތާމަޔާ ވަށާލާ. ވީ ބޭވަފާ ދެން އުފާ ކީއްވެހޭ؟